ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ కావ్యాస్ కంటెంట్. అండ్ ఈరోజు మన వీడియో ఏంటి అని చూస్తున్నారా? చెప్పాను కదండి, నేను నా ఇంట్రడక్షన్ వీడియోలో అయితే నేను డిఫరెంట్ కంటెంట్స్ పోస్ట్ చేయడానికి అయితే ట్రై చేస్తాను. లైక్ వ్లాగ్స్ చేశాను అండ్ ఇంట్రెస్టింగ్ ప్లేసెస్ కానీ ఇంకా మా బాబువి వీడియోస్ కానీ అన్నీ కూడా పోస్ట్ చేస్తూ వచ్చాను కదండి. అండ్ ఈరోజు వచ్చేసి కుకింగ్ వీడియో చేద్దాం అనుకున్నానండి. అండ్ కుకింగ్ అంటే ఏదో పెద్ద వీడియో పెద్ద ఐటమ్ని తీసుకొచ్చి ఇన్ని అవర్స్ అదేం కాదండి. సింపుల్ రెసిపీస్ తోటి అయితే మేము ముందుకు వచ్చాను. ఒక 3 సింపుల్ రెసిపీస్ అండి. అంటే అవి స్నాక్ ఐటము, చాలా సింపుల్గా ఉంటుంది. ఒక 5 మినిట్స్ కంటే ఎక్కువ పట్టదండి. ఇప్పుడు ఆ రెసిపీస్ ఏంటో మీకు చూపిస్తాను. అండ్ ముందుగా నా వీడియో ఎవరైతే చూస్తున్నారో, అంటే నా ఛానల్ని ఎవరైతే చూస్తున్నారో సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ఫస్ట్ రెసిపీ వచ్చేసి బేల్ పూరి. ఇది 2 వేస్గా చేసుకోవచ్చు. ఒకటేమో మురమురాలతో చేసుకోవచ్చు, ఇంకొకటి అటుకులతో కూడా చేసుకోవచ్చు. అండ్ నేను చూపించేది మాత్రం మురమురాలతో చూపిస్తున్నానండి. ఫస్ట్ ఒక బౌల్లో మురమురాలు వేసుకోండి. తర్వాత రోస్టెడ్ చనా అండ్ తర్వాత మిక్చర్ అండి. అండ్ నెక్స్ట్ వచ్చేసి పీనట్ అంటే పల్లీలు, వేయించిన పల్లీలు. ఇది వచ్చేసి కారా, కొద్దిగా పాపడ్ ఉంటుంది కదా అదండి. అండ్ ఇది బాయిల్డ్ పొటాటోస్, కొద్దిగా ఆనియన్స్ అండ్ టమాటో, చాప్ టమాటో. ఇది వచ్చేసి కుకుంబర్ అండి సన్నగా, అండ్ గ్రీన్ చిల్లీ. అండ్ ఇది వచ్చేసి కొత్తిమీర, కొద్దిగా తగినంత సాల్ట్, కారం. అండ్ ఇది వచ్చేసి చాట్ మసాలా, కొద్దిగా గరం మసాలా కూడా వేసుకోండి. అండ్ ఇది వచ్చేసి స్వీట్ టామరిండ్ చట్నీ ఉంటుంది కదండి. ఇదంతా ఆప్షనల్. ఇంకా రెడ్ గార్లిక్ చట్నీ అనేసి, గ్రీన్ గార్లిక్ చట్నీ ఇది ఆప్షనల్. ఉంటే ఇంట్లో ఉంటే వేసుకోండి, లేకపోతే లేదు. ఇంకా లాస్ట్ వచ్చేసి లెమన్ జ్యూస్. ఇది వచ్చేసి సేవ్ అండి, అంటే సన్న కార బూందీ ఉంటుంది చూడండి ఇంట్లో, అది. అండ్ ఇప్పుడు ఇంగ్రీడియంట్స్ అన్నీ కలిసేలాగా మిక్స్ చేసుకోండి. మిక్స్ చేసుకుంటున్నాం కదండి, ఇప్పుడు చూస్తున్నారు కదా. అండ్ మొత్తం అంతా కలిసిపోయేలాగా అయితే నేనైతే మిక్స్ చేస్తున్నానండి. ఇలా మిక్స్ చేసిన దాన్ని ఒక 10 to 15 మినిట్స్ సైడ్ పెట్టుకుందాము. అంటే లెమన్ అదంతా కూడా పిండాను కదండి, కొద్దిగా సైడ్ 10 మినిట్స్ పెట్టుకున్న తర్వాత ఇంకా సర్వ్ చేస్తే మాత్రం చాలా బాగుంటుందండి. చాలా ఎమ్మీగా ఉంటుంది. అండ్ ఒక ప్రిపరేషన్కి మాత్రం ఒక 5 మినిట్స్ సరిపోతుందండి. మన సెకండ్ రెసిపీ వచ్చేసి చనా చాట్ అండి. ఇదేంటంటే శనగలతోటి చాట్ చేయడము. ఇప్పుడు ఈ శనగలు చాలా యూస్ఫుల్ అండి బాడీకి. మనకి పొటాషియం కానీ మెగ్నీషియం అండ్ బ్యాడ్ కొలెస్ట్రాల్ తగ్గించడానికి చాలా యూస్ఫుల్ అవుతుంది శనగలు. అండ్ రెసిపీ చెప్తాను. ఇదేంటంటే ఒక 1 అవర్ ముందు ఈ శనగలను అనేది నానపెట్టుకోవాలి. తర్వాత ఒక సాల్ట్ వేసుకొని ఒక కుక్కర్లో 4 to 5 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోవాలండి. చూడండి, చూస్తున్నారు కదా. ఉడికించుకున్న తర్వాత ఒక ప్యాన్ తీసుకొని జీలకర్ర వేసుకోవాలి. అండ్ అల్లం వెల్లుల్లి పేస్ట్ కూడా యాడ్ చేసుకోవాలండి కొద్దిగా. అది మొత్తము కడాయికి అంటకుండా క్లీన్గా మనం ఎప్పటికప్పుడు చూస్తూనే ఉండాలి. అండ్ వచ్చేసి ఇక్కడ చాప్డ్ ఆనియన్స్ వేసుకున్న తర్వాత కొద్దిగా ఫ్లేమ్ అనేది కూడా తక్కువ పెట్టుకోవాలి, లేకపోతే కింద అంతా మాడుతూ ఉంటుంది. అండ్ ఇప్పుడు వచ్చేసి సాల్ట్, చిటికెడు పసుపు యాడ్ చేయాలి, కారం చిటికెడు. ఇదేంటంటే గరం మసాలా, చాట్ మసాలా కూడా వేసేసానండి. ఇప్పుడు చూస్తున్నారు కదా, ఇది మొత్తం అంతా కూడా మిక్స్ చేసుకోవాలి. అడుగంటకుండా, కొద్దిగా అడుగైతే అంటుతుంది, అడుగంటకుండా మొత్తం కలుపుతూ ఉండాలండి ఒక 2 మినిట్స్. ఇంకా బాయిల్ చేసిన శనగలు ఉన్నాయి కదా, ఇప్పుడు అవి మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకొని మొత్తము ఇట్లా అన్ని ఇంగ్రీడియంట్స్ అన్నీ మిక్స్ అయ్యేంత వరకు కొద్దిగా వేయించుకుంటూ ఉండాలండి. ఇప్పుడు వచ్చేసి చాప్డ్ పొటాటోస్ ఉడకబెట్టినవి. ఇది ఆప్షనల్ అండి. నేను ప్రతి దాంట్లో అయితే పొటాటో అయితే కంపల్సరీ వేస్తాను. ఇది మినరల్స్, విటమిన్స్ కూడా చాలా బాగుంటుంది పొటాటోస్లో, అందుకే నేను వేస్తానండి. అండ్ మళ్ళీ వచ్చేసి పైన ఇప్పుడు చాట్ మసాలా, పుదీనా కానీ లేకపోతే కొత్తిమీర అదంతా కూడా వేసేసాను. చూడండి, మొత్తం అంతా కూడా మిక్స్ చేస్తున్నాను. అండ్ మిక్స్ చేసిన తర్వాత కొద్దిగా వేడి మీద తింటేనే బాగుంటుందండి ఇది. అండ్ ఆనియన్స్ అయితే వేస్తున్నాను. ఇప్పుడు చాప్డ్ కుకుంబర్, కొద్దిగా టమాటోస్. ఈ టమాటోస్ ఇవన్నీ కూడా పచ్చిగా తగులుతేనే బాగుంటుందనేసి నేను ఫైనల్గా లాస్ట్ కూడా వేస్తున్నాను. ఇక్కడ వచ్చేసి కొద్దిగా చిల్లీ. ఇప్పుడు అన్ని ఇంగ్రీడియంట్స్ అయితే వేసుకున్నాం కదా, బాగా మిక్స్ చేసుకోవాలండి. మిక్స్ చేసుకున్న తర్వాత ఒక సర్వింగ్ ప్లేట్ తీసుకొని దాంట్లో ఇప్పుడు అంతా కూడా సర్వ్ చేసుకోవాలి. అంతే అండి, ఇంకా రెడీ టు టేస్ట్. థర్డ్ రెసిపీ వచ్చేసి ఎగ్ చాట్. అండ్ ఎగ్ చాట్ ఏంటి అంటే బాయిల్డ్ ఎగ్స్తో చేస్తామండి. చాలామంది పిల్లలు రెఫ్యూజ్ చేస్తారు బాయిల్డ్ ఎగ్ తినడానికి, కానీ దీంట్లో చాలా ప్రోటీన్స్ అనేది ఉంటుందండి.
అండ్ ఫస్ట్ వచ్చేసి మనం ఎగ్స్ని బాయిల్ చేసుకుందాము. కొద్దిగా సాల్ట్ వేసేసుకొని బాయిల్ చేసుకుందామండి. బాయిల్డ్ చేసిన ఎగ్స్ అన్నీ కూడా పీసెస్ లాగా కట్ చేసుకొని ఒక వేద్దాము బౌల్లో. అండ్ ఇప్పుడు వచ్చేసి ఆనియన్స్, కొద్దిగా చిన్న చిన్న టమాటోస్ చిన్న స్లైస్గా కట్ చేసుకోవాలి. అండ్ ఇది వచ్చేసి చిల్లీ, అండ్ నెక్స్ట్ వచ్చేసి కొద్దిగా కొత్తిమీర యాడ్ చేసుకున్నాం కదండి. ఇప్పుడు వచ్చేసి బ్లాక్ సాల్ట్, మనం మామూలుగా వైట్ సాల్ట్ మన ఇంట్లో ఉన్న సాల్ట్ కూడా యూస్ చేసుకోవచ్చండి. నెక్స్ట్ వచ్చేసి చాట్ మసాలా, అండ్ ఇది వచ్చేసి కొద్దిగా కారము, మసాలా చాట్ కూడా ఉంటే వేసుకోవచ్చండి, మసాలా ఇంట్లో ఉన్న మసాలా కూడా. నెక్స్ట్ వచ్చేసి ఇంకా ఇది మింట్ చట్నీ, ఇది ఆప్షనల్ అండి, ఇంట్లో ఉంటే వేసుకోవచ్చు, రెడీమేడ్గా కూడా షాప్లో దొరుకుతాయి, ఇంట్లో ఉంటే వేసుకోవచ్చు లేకపోతే లేదు. అండ్ ఇది వచ్చేసి సేవ్, నేను చెప్పాను కదా సన్న కార బూందీ అని, అదే అండి. అండ్ నెక్స్ట్ వచ్చేసి ఇది పర్ల్ ప్రొమోగ్రానెట్వి, ఇవి కూడా ఆప్షనల్ ఉంటే వేసుకోండి. చూస్తున్నారు కదా ఎమ్మీగా టేస్టీ ఎగ్ చాట్. చూసారు కదండి, నేను చేసిన 3 రెసిపీస్ కూడా మీకు నచ్చాయని అనుకుంటున్నాను. చాలా సింపుల్గా ఉన్నాయి కదండి, 5 మినిట్స్ కంటే కూడా ఎక్కువ పట్టదు. కాబట్టి మీ ఇంట్లో మీరు కూడా ఒకసారి ట్రై చేసి చూడండి. అండ్ నా వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. డోంట్ ఫర్గెట్ టు ట్యాప్ బెల్ ఐకాన్. ఓకే అండి, బాయ్ బాయ్. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం.